ఆధ్యాత్మ కర్మ అని చెప్తా ఎవరు నన్ను స్మరించుతారో వాళ్ళు నా ధామాన్ని పొందుతారు అని చెప్పారు. సో ఈ గురించి అర్జునుడు ఈ అధ్యాయంలో ప్రశ్న వేస్తున్నారు. బ్రహ్మ అంటే ఏమి, ఆధ్యాత్మం అంటే ఏమి, ఆదిభూతం, ఆది దైవం, ఈ పదాలు కృష్ణను చెప్పావు కదా వెనకాల అధ్యాయంలో, ఈ అర్థం ఏమి అని వాళ్ళు ప్రశ్న వేస్తున్నారు. ఈ గురించి భగవంతుడు శ్రీకృష్ణులో చెప్పారు. అయితే ఈ కొన్ని పదాలు ఉపయోగించి అర్జునులు మళ్ళీ దాన్ని గూర్చి ప్రశ్న వేస్తున్నారు. మళ్ళీ ప్రధానంగా ప్రయాణ కాల మరణ సమయంలో మేము ఏమిని ఆలోచించాలి, మళ్ళీ అప్పుడు భగవంతుడిని స్మరణ చేసే ఒక కార్యం ఎట్లు కార్యసాధ్యమవుతుంది అని అడుగుతున్నారు. అర్జునుడు ప్రశ్నించను, ఓ దేవ పురుషోత్తమ, బ్రహ్మన్ అంటే ఏమి, ఆత్మయం అంటే ఏమి, కామ్య కర్మలు అంటే ఏమి, భౌతిక సృష్టి అనేమి ఏమి, దేవతలు ఎవరు, దయతో ఇది నాకు వివరింపుము. ఓ మధుసూదన, ఈ యజ్ఞ ప్రభువు ఎవరు, అతడు వివిధముగా దేహమునందు వశించి ఉండును, భక్తి యోగమునందు నిలిచిన వారు మరణ సమయమున నిన్నెట్లు ఎరుగుచాలరు. ఈ ప్రశ్నలకి శ్రీ భగవాన్ వాచ సమాధానం ఇస్తారు. అక్షరం బ్రహ్మ పరమం స్వభావ ఆధ్యాత్ముచ్యతే, భూతభావోద్భకరో విసర్గ కర్మ సన్నిత. శ్రీకృష్ణ భగవానుడు పలికను, నాశరహితము, దివ్యము, బ్రహ్మమనియు మరియు అతని నిత్య స్వభావమే ఆధ్యాత్మనియు చెప్పబడను. జీవుల దేహోద్భవమునకు సంబంధించిన కార్యమే కర్మము, కామ్యక్రమలు. సో మనము మన కర్మ ప్రభావంగా వేరే వేరే జన్మము తీసుకుంటాము. మనుషుడి నుంచి ఇక్కడ 84 లక్షల జీవరాశులు చూస్తున్నాము. సో ಯಾವುದన మనకి దొరకవచ్చు మన కర్మానుసారంగా. మేము చేసే కర్మ సంబంధించి దాని ద్వారా మనకి మళ్ళీ ఒక దేహం దొరుకుతుంది. మీరు చూస్తుండేది ఒకరు భగవంతుడు ఆరాధన చేస్తూ ఉంటే మళ్ళీ భగవద్ధామం పోతున్నారు. మీరు రైట్ సైడ్ టాప్లో మళ్ళీ కింద ఎవరు ఒక దాన ధర్మాలు సత్వగుణము చేస్తూ ఉంటే కార్యాల్లో వాళ్ళు దేవతా లోకంలో, స్వర్గ లోకంలో ఇంద్రసుకుని అనుభవిస్తారు అని. ఒకరు రజోగుణ తమోగుణ ప్రభావంగా వాళ్ళు తినే దాంట్లో ఏమీ ఒక డిఫరెన్సియేషన్ చేయక అన్నీ కూడా వాళ్ళు తింటుంటే వాళ్ళు పొంది కూడా కావచ్చు, లేకుంటే ఇంకా వాళ్ళు కామ చాలా ఎక్కువగా చేసుకుంటే వాళ్ళు కుక్క కావచ్చు అని ఆ రీతి చూపిస్తున్నారు. మన కర్మానుసారంగా మేము ఈ దేహాన్ని పొందుతామని అనుకోనాలి. మళ్ళీ భగవంతుడు, ఓ దేహదారుల శ్రేష్ఠుడా, నిరంతరము పరిణామశీలమైన భౌతిక ప్రకృతి అధిభూతమనబుడను భౌతిక జగత్తు, సూర్యదేవతల వంటి సూర్యచంద్రుల వంటి సర్వదేవతలను కూడి ఉండి విశ్వరూపమే ఆది దైవతం అనబడను. దేహదారుల హృదయములలో పరమాత్మ రూపమునే నిలిచి ఉండే దేవదేవుడైన నేనే ఆది యజ్ఞుడను, యజ్ఞ ప్రభువును. సో ఆది యజ్ఞ అంటే అది నేనే, పరమాత్మ అని భగవంతుడు చెప్తున్నాడు. మీకు ఒక టేబుల్ ఇచ్చాము, మళ్ళీ పెడతాను పీపీటీ, అక్కడ చూడండి మీరు. ఈ ప్రశ్న అర్జునుడు 8 విషయాలు వేసింది. బ్రహ్మము, ఆధ్యాత్మ, కర్మ, అధిభూత, అధిదైవ, అధియజ్ఞ, అధియజ్ఞం ఎక్కడున్నారు, మరణ సమయంలో ఎట్లా కృష్ణను స్మరించేది అని 8 ప్రశ్నలకి సమాధానాలు. బ్రహ్మం అంటే మేము, అహం బ్రహ్మాస్మి అని మీరు వినింటారు. అహం బ్రహ్మాస్మి అంటే నేను ఈ దేహం కాదు, నేను ఈ నాశనం లేకుండే ఆత్మ, జీవాత్ముడు అని. మళ్ళీ ఆధ్యాత్మం అంటే ఒక జీవాత్మలో ఒక యుక్త స్వభావం. నిజమైన మన యుక్త స్వభావం అంటే భగవంతుడ సేవ చేసే మన నిజ స్వభావం. కర్మాలంటే ఈ భౌతిక కర్మాలను చేసే ద్వారా మనకి దేహాలు పొందుతాము, దాన్ని కర్మ అంటాము. అధిభూత అంటే ఈ మెటీరియల్ వరల్డ్, భౌతిక ప్రకృతి. భగవంతుడు వెనుకోల అధ్యాయం చెప్పాడు, ఇది నా ఒక శక్తి అని చెప్పాడు. భూమి ఆపో అనలో వాయు కమ్మనో బుద్ధిరేవచ. దీన్ని ఆదిభూత అని కూడా అంటారు. ఆదిభూత. ఆది దైవ అంటే ఈ విరాట రూపం, విశ్వరూపము అన్ని దేవతలనే ఉండు ఈ రూపంని ఆది దైవ అంటారు. ఆది యజ్ఞ అంటే ఈ యజ్ఞ కార్యంలో
యజ్ఞ భోక్తృలో రెండు అని చెప్తారు. కొన్నప్పుడు పరమాత్మ శ్రీ విష్ణుకి యజ్ఞపతి అని చెప్తారు. కొన్నప్పుడు ఇంద్రుడికి కూడా చెప్తారు. ఎలాంటే కార్యనిర్వహణ దేవతల వాళ్ళు శ్రేష్ఠులు. అయితే పర్టికులర్గా ఇక్కడ చెప్తున్నది ఆది యజ్ఞ అంటే అది నేనే పరమాత్మ అని భగవంతుడు చెప్పారు. సో ఎక్కడ వాళ్ళు ఉన్నారు ఈ పరమాత్మ అంటే మన హృదయాల్లో ఉన్నారు అని కూడా భగవంతుడు చెప్పారు. అందరు హృదయాల్లో ఉన్నారు. సో మేము జీవాత్ముడు, మేము బ్రహ్మన్. అయితే పరబ్రహ్మన్ పరమాత్ముడు మన దగ్గరే ఉన్నాడు. సో మరణ సమయంలో కృష్ణుని స్మరించుట ఎట్లు అంటే ఈ జీవితంలో మేము స్మరించుట అభ్యసించాలి. ఈ ప్రిపరేషన్ ఎగ్జామ్లో మేము మంచి మార్క్ కావాలి అంటే మేము దానికి చదవాలి, ఫుల్ ఇయర్ ప్రిపరేషన్ కావాలి. అదే సిమిలర్లీ మేము మరణంలో భగవంతుని స్మరించాలి అంటే ఈ ఫుల్ మేము భగవంతుడా జపం చేయాలి, వాటి స్మరణని మేము అభ్యసించాలి. సో దీని తర్వాత భగవంతుడు అంతకాలే చ మామేవ స్మరన్ ముక్త్వా కలేవరం యః ప్రయాతి సమద్భావం యాతి నాస్తి అత్ర సంశయః. అంత్యకాలమును కూడా నన్నే స్మరించుచు దేహత్యాగము చేసిన వాడు తత్క్షణవే నన్ను పొందుచున్నాడు, ఈ విషయమున ఎట్టి సందేహం లేదు. సో మన జీవనము పరిపూర్ణత అంటే మేము అంతిమంగా భగవంతుడిని స్మరించాలి. సో భగవంతుడిని స్మరించాలి, ఇది జీవనము పరిపూర్ణత. సో దీన్ని ఇక్కడ ఉదాహరణ ఇస్తున్నారు. మేము భీష్మ పితామహ చూస్తాము. భీష్మ పితామహలో వాళ్ళ ఇచ్ఛామృత్యు ఉండే, వాళ్ళకి వాళ్ళ తండ్రి యోగ ఆశీర్వాదం ఇచ్చారు. వాళ్ళు ఎప్పుడు వాళ్ళు దేహంని త్యాగం చేయాలి అని వాళ్ళకి కోరికో అప్పటి వరకు వాళ్ళకి మరణం రాదు అని వాళ్ళకి ఒక కోరిక ఉండే. మళ్ళీ వాళ్ళు ఈ ధర్మరాజు యుధిష్ఠిరుడు మహారాజుడైన తర్వాత వాళ్ళు శాంతిగా నెమ్మదిగా వాళ్ళు దేహత్యాగం చేశారు. అప్పుడు చేసేటప్పుడు సాక్షాత్ కృష్ణుడే వస్తున్నారు. శ్రీకృష్ణుడే వచ్చి వాళ్ళ ఇద్దరు ఉన్నారు. అంతే నారాయణ స్మృతి. సో భగవంతుని తెలిసేది మా మరణ సమయంలో అది మన జీవనం పరిపూర్ణత. సో వీళ్ళు భీష్మ పితామహలో దాన్ని పొందారు. దాన్ని భగవంతుడు చెప్తున్నారు, దీంట్లో ఏమీ సందేహం లేదు. ఆ క్షణంలో నన్ను ఎవరైనా తెలిస్తే వాళ్ళు నా ధామంకి ఖండితంగా వస్తారు. ఇది మహాభారతంలో ఇది ఒక స్టోరీ, మీరు వినింటారు. పంచ పాండవులు వాళ్ళు వనవాసంలో ఉన్నప్పుడు ఒకసారి వాళ్ళకి అంత ఇది థర్స్టీ ఒక ఇదైతుంది. వాళ్ళకి నీళ్ళకి దొరక్క ఒక అడవిలా అరణ్యంలా వాళ్ళు ఒక్కొక్కరు పోయి నీళ్ళు తెచ్చేదానికి పోతారు. మొదలు సహదేవుడు, మళ్ళీ నకులుడు. వాళ్ళు పోయినప్పుడు ఒక సరోవరం కనుపుతుంది. ఆ సరోవరంలో ఒక యక్ష ఉంది. ఆ యక్ష చెప్పేది, మీరు నీళ్లు తాగే ముందు, మీ దాహంని మీకే ముందు మీరు నా ప్రశ్నలకు సమాధానాలు ఇవ్వాలి, దీని తర్వాత మీరు నీళ్లు తాగొచ్చు అని చెప్తారు. అయితే వాళ్ళు ఎంత దాహంలో ఉంటారు అంటే వీళ్ళెవరు కూడా ఆ యక్షుడిని మాటని వినక వాళ్ళు నీళ్లు తాగి వాళ్ళు అక్కడే మూర్ఛపోతారు. తర్వాత లాస్ట్కి యుధిష్ఠిరులు వచ్చినప్పుడు యుధిష్ఠిర మహారాజ్కి చాలా సహన, తాಳ್మె, పేషెన్స్ ఉంది. సో వీళ్ళు అంత దాహం ఉండేటేనో వాళ్ళు యక్ష ప్రశ్నకి సమాధానం ఇచ్చేదానికి ఒప్పుకుంటారు. తర్వాత వాళ్ళ యక్ష అడిగేది విచ్ ఇస్ ద మోస్ట్ వండర్ఫుల్ థింగ్, అద్భుతమైన ఇది ఒక విషయం ఏమి ఈ జగత్లో అని అడుగుతారు. అప్పుడు వీళ్ళు చెప్పేది ఈ మాట చెప్తారు, అహని భూతాని గచ్చంతి ఇహ యమాలయం శేష స్థావరమిచ్చంతి కిమాశ్చర్య అత పరం. అహని భూతాని అంటే ప్రతి క్షణము మేము ఎన్నో జీవులు గచ్చంతి యమాలయం. యమాలయం అంటే మేము మరణం పొంది యమరాజు దగ్గర పోతున్నాం. ఎన్నో జీవులు మేము చూస్తాము. కొన్ని యాంట్స్ మరణం అయింది. మళ్ళీ మేము చూస్తాము ఏమో ఒక కుక్క చనిపోయింది. ఇంకొకటి మనుజులు మేము హత్య చూస్తాము. ప్రతి ఒక సెకండ్ మినిట్ మేము ఎవరైనా ఒకరు మరణం పొందేది చూస్తున్నాం. అయితే ఇవంతా మన చుట్టూ మేము చూస్తూ ఉంటేనో మన ఒక భ్రాంతి ఏమంటే నేను మాత్రము మరణం పొందలే, నేను నిత్యంగా ఉన్నాను, నేను శాశ్వతంగా ఉన్నాను. ఇది ఒక మనకి భ్రాంతి. యాక్చువల్లీ ఒక మాదిరి ఇది భ్రాంతి, ఇంకొక మాదిరి ఇట్ గివ్స్ ఏ ఇండికేషన్ మేము నిత్యలో అనేదానికి. నిత్యలో అంటే మనకి ఒక మరణం లేదు అనేదానికి మేము ఇది ఒక మనకి ఏం చెప్పవచ్చు, ఇట్ గివ్స్ ఎ క్లూ. ఏమీ అయితేనో వి వాంట్ టు లివ్ ఫర్ ఎవర్. మనకి ఒక పర్మనెంట్ విల్ కావాలి,
మేము ఒక రెంటెడ్ హౌస్లో ఉంటే మనకి సమాధానం లేదు, ఒక పర్మనెంట్ జాబ్ కావాలి మనకి, రెంటెడ్ ఉంటే మనకి సమాధానం లేదు. సో ఈ రీతిగా మేము ఈ జగత్తులో అన్ని చూసేది టెంపరరీ, అనిత్యము. అయితే మన కోరిక ఉండేది పర్మనెంట్. యాల కోరిక పర్మనెంట్ ఉంది అంటే మేము నిత్యమైన వాళ్ళు, మేము పర్మనెంట్, మాకి అనిత్యం అనేది మనకి కాదు. దానికే మేము ఆ నిత్య వాసము, ఆ నిత్య శరీరము, అన్ని నిత్యమైన సంబంధాలు మనకి వైకుంఠ లోకంలో గోలోకధామంలో ప్రాప్తి అవుతుంది. దాని నుంచి మేము అనుకోనొచ్చు మేము ఈ అనిత్య దేహం కాదు, మేము నిత్య దే ఆత్ముడు అని కూడా మేము అనుకోనాలి. సో ఇక్కడ వీళ్ళు చెప్పేది ధర్మరాజుడు, ఇది పెద్ద ఆశ్చర్యం. ఆశ్చర్యం అంటే ఇన్ని మంది మరణ పొందుతా ఉన్నారు, అయితే కూడా ప్రతి ఒక్కరు మేము ఆలోచిస్తున్నాము నాకు మాత్రము మరణం అనేది లే, నేను శాశ్వతంగా ఉన్నాను అని మేము ఆలోచించేస్తామంట. సో దీని తర్వాత భగవంతుడు చెప్తారు, యం యం వాపి స్మరన్ భావం త్యజత్యంతే కలేవరం తం తమేవైతి కౌంతేయ సదా తద్భావ భావితః. సో కౌంతేయ, దేహమును త్యజించినప్పుడు మనుజుడు ఏ భావనము స్మరించునో అదే భావమును అతడు నిశ్చయంగా పొందును. సో మేము నెక్స్ట్ మనకి ఏం దేహం దొరుకుతుంది అనేది అది మా చేతుల్లో లేవు, అది ప్రకృతి డిసైడ్ చేస్తుంది. అది ఏ రీతి డిసైడ్ చేస్తుంది అంటే మేము ఆ మరణ సమయంలో ఏం ఆలోచన చేస్తామో దానిపైన డిసైడ్ చేస్తుంది. సో మేము ఆ సమయంలో మేము భగవంతుని గురించి మేము ఆలోచన చేస్తే భగవద్ధామకు పోతాము, లేకుండా మేము ఆ సమయానికి ఒక కుక్కో ఒక పిల్ల మేము ఏమైనా ఆలోచన చేస్తే మేము ఆ జన్మాలు కూడా మేము పొందొచ్చు మేము అని మేము అవగాహన చేసుకోవాలి. ఇక్కడ చూపిస్తా ఉండేది భరత మహారాజులు. భరత మహారాజులు మహారాజులు మేము విన్నాము వాళ్ళ గురించి. వాళ్ళు రిషభదేవ అని విష్ణు అవతార వాళ్ళ పుత్రులు. మళ్ళీ వాళ్ళు మహారాజులే అవుతారు. మహారాజులు అయిన తర్వాత వాళ్ళు అంత బాగా ఇచ్చేస్తుంటారు. అయితే ఒక సమయంలో వాళ్ళకి ఇది వద్దు, ఇవంతా నాకు, నేను భక్తి పథంని అనుసరించి భగవద్ధామం పోవాలి అని వాళ్ళు అనుకుంటా వాళ్ళు వనప్రస్థ సన్యాసం స్వీకరించేసి వాళ్ళు చెప్తారు మలవత్ అంటే మలమూత్రం మేము విసర్జన చేసినప్పుడు మనకి ఏమీ అటాచ్మెంట్ లే, మనకి అది మనదే, మా బాడీ నుంచినే ఆ మలమూత్రం ఉండేది, అయితే మనకేమీ దానిపైన ఆసక్తి లే. ఆ రీతిగా ఈ భరత్ మహారాజులు వాళ్ళ సంసార జీవనంని ఒక మహారాజుని ఒక రాజ్యంని అంతా వాళ్ళు వదిలేసిపోయారంట. అంత ఒక వైరాగ్యము వాళ్ళ ఉంది అని వింటాము. అయితే కూడా ఈ భరత మహారాజులు ఒక సమయంలో వాళ్ళు పులస్త్య ఆశ్రమ అని హిమాలయాలో తపస్సు చేసేటప్పుడు ఒక రోజు వాళ్ళు నదిలో స్నానం చేస్తున్నారు. ఆ రోజు అక్కడ జింక్ వచ్చిందంట. ఆ జింకు ఒక తల్లి జింక, దాని పాప దాంట్లో గర్భంలో ఉంది. ఆ సమయానికే ఒక పులి అమిటికో సింహం ఏమో అది శబ్దం విని దానికి ఒక భయం అవుతుంది. భయం అయ్యి అది ఆ నదిని టు క్రాస్ ఓవర్ ట్రై చేసినప్పుడు ఆ భయంలో తన పాప పుట్టింది, అది నీళ్ళ పడుతుంది పాప. మళ్ళీ తల్లి జింక క్రాస్ అయ్యి కొన్నప్పుడు చెప్తారు డెత్ అయ్యే ఒక సన్నివేశం ఉంటుంది ఒక డెలివరీ టైంలో ఇతర అంత సిచ్యుయేషన్. ఆ జింక ఇట్ మీట్స్ డెత్, అది మరణం అయిపోతుంది. అది దాని తర్వాత ఇక్కడ చూస్తారు మా భరత్ మహారాజులో ఈ పిల్ల జింక ఉంది, స్మాల్ జింక, మరి జింక ఇది పాప, దీన్ని ఎవరు చూసేవాళ్ళు అని వాళ్ళకి ఒక కరుణ అయ్యి వాళ్ళు ఈ జింక్ని ప్రేరేపిస్తారు. ఈ టేక్స్ కేర్ ఆఫ్ ద డియర్. మీరు అది చూస్తున్నారు ఇక్కడ చూడండి. భరత్ మహారాజులో ఆ నది ఇచ్చి జింక పిల్లని తీసుకొని వచ్చి దానికి ఆహారం ఇచ్చి దాన్నే ఒక పుత్రుడు మాదిరి దాన్ని ఇచ్చారు. మనమేమో కుక్క పిల్లిని మేము ఎట్లా చూసుకుంటామో ఆ రీతిగా భరత్ మహారాజులో ఈ జింక్ని చూసుకుంటారు. ఈ జింక్ పెద్దదైతే భరత్ మహారాజులకి ఆ జింక్ పైనే ఆలోచన. ఎంత జింక్ పైన ఒక వ్యామోహం వచ్చింది అంటే మీరు చూస్తారు వాళ్ళు యజ్ఞం చేస్తున్నారు, వాళ్ళు ధ్యానం చేస్తున్నారు, అయితే కూడా వాళ్ళు జింక్నే ఆలోచన చేస్తున్నారంట. నా జింక ఎట్లుంది, నా జింక ఆహారం తినిందా, నా జింక అని జింక అంటే వాళ్ళు మహారాజులు అంతా వాళ్ళు వదిలేసి వచ్చారు. అయితే ఇక్కడ ఒక జింక్ పైన వ్యామోహం పెరిగిందంట. సో వాళ్ళకి వ్యామోహం ఉండాలి అంటే వాళ్ళ ఫ్యామిలీలోనే ఉండొచ్చేయండి. ఫ్యామిలీలోనే వాళ్ళుగా డ్యూటీలు ఉండే, కర్తవ్యాలు ఉండే, వాళ్ళ వైఫ్, వాళ్ళ భార్య, వాళ్ళ పుత్రులు అంతా ఉన్నారు. అయితే వాళ్ళంతా ఒక సమయానికి వదిలేసి వచ్చారు. అయితే ఇక్కడ జింక్ పైన వ్యామోహంగా వాళ్ళు కర్తవ్యమైన భగవద్ ధ్యానం చేసేది వదిలేసి వాళ్ళు జింక్ అనే ఆలోచన చేస్తూ ఉంటారంట. మీరు మళ్ళీ ఇక్కడ చూసేది వాళ్ళు ఒక రోజు ఈ జింక అరణ్యకు పోయినప్పుడు
మళ్ళీ అది తిరిగి రాదు. ఈ వీళ్ళు భరత మహారాజులో దాని వెనకాలి ఎక్కడ నా జింక ఎక్కడ నా జింక అని చూస్తా పోతారు అరణ్యంలో. అరణ్యంలో పోతా పోతా ఒక పళ్ళుంలో వాళ్ళు పడి వాళ్ళ దేహము వాళ్ళు మరణం అయితుంది. అది ఇక్కడ చూస్తున్నారు. అంటే వాళ్ళు మరణం సమయంలో ఈ జింక గురించి ఆలోచించారంట ఈ మహారాజులు భరతులు. మరో జన్మలో వాళ్ళు జింకై పుడతారు అని మేము భాగవతంలో వింటాం. సో వాళ్ళు రెండో జన్మలో జింక్ అయ్యి మళ్ళీ ఇంకొక జన్మం వాళ్ళు హస్ టు వెయిట్ టు గెట్ ఎగైన్ మనుజ జన్మ దొరికి పరిపూర్ణత పొందేదానికి. సో ఈ మహారాజు భరత మనకి ఈ చరిత్రలో తెలిసేది ఏమంటే మేము ఏం ఆలోచన చేస్తాం మేము మరణ సమయంలో ఆ జన్మం మనకి దొరుకుతుంది అంటే ఈ భరత మహారాజులు వాళ్ళు జింక్ అయిపోయారంట. సో అది వింటాను. సో అంత కేర్ఫుల్ ఉండాలి మేము అని మేము అవగాహన చేసుకోవాలి. ఇది కొందరు చెప్తారు మా మనుజ జన్మం పొందాక శాశ్వతంగా మనుజ జన్మమే చెప్తారు. లేదు, మను జన్మం తర్వాత మను జన్మంకి మన 80 లక్షల జీవరాశులు ఉన్నాయి. మను జన్మం మేము 4 లక్షల జీవరాశులు వింటాము. దాన్ని వదిలేసి 80 లక్షల స్పీషీస్ ఉన్నాయి. సో మేము ఏదైనా స్పీషీస్ మన కర్మానుసారంగా మేము పొందొచ్చు. ఆ కర్మానుసారంగా మేము చేసే కర్మ నుంచి ఆ మరణ సమయంలో మేము ఏమి ఆలోచన చేస్తామో ఆ దేహం మనకి దొరుకుతుంది. మనకి ఎం వాపి స్మరన్ భావం త్యజతి అంతే కలేవరం తం ఏవైతే కౌంతేయ సదా తద్భావ భావిత. ఇది మేము అవగాహన చేసుకోవాలి. ఇది సో దానికి భగవంతుడు చెప్పేది మేము ఏమి ఆలోచన చేస్తే ఆ దేహం మనకి దొరుకుతుంది. ఏం ఆలోచన చేస్తే మనకి ఆ దేహం దొరుకుతుంది. దానికి మేము ఏం ఆలోచన చేయాలంటే మేము భగవంతుని గురించి ఆలోచన చేయాలి. భగవంతుని గురించి ఆలోచన చేసామంటే మేము మరణ సమయంలో భగవంతుడిని స్మరించుతాము. అప్పుడు మరణ సమయంలో భగవంతుని స్మరించేది నుంచి మేము భగవద్ధామంకి ఖండితంగా మేము పోతాము. భగవంతుడు అర్జునుడు చెప్పేది తస్మాత్ సర్వేషు కాలేషు, కావున ఓ అర్జున ఎప్పుడు కూడా నువ్వు ధ్యానించు, మా మనుస్మర, మళ్ళీ నీ కర్తవ్యమైన యుద్ధంని చేయి. ఈ రీతిగా మై అర్పిత మనోబుద్ధి, నీ మనస్సు బుద్ధిని నాలోగా పెట్టిననిచ్చి మామేవ ఐష్యసి, నా ధామానికి ఖండితంగా నువ్వు వస్తావు, అసంశయ, దీంట్లో యావోగా సందేహం లేదు అని భగవంతుడు చెప్తున్నారు. ఈ భక్త ప్రహ్లాదులు చూడండి, వాళ్ళు 5 సంవత్సరం నుంచినే మేము భక్తి చేయాలని చెప్తారు. కౌమారం ఆచరేత్ ప్రాజ్ఞో ధర్మాం భాగవతానిగా. కౌమారం అంటే కుమారులు అంటే 5వ సంవత్సరం నుంచినే ఈ భగవంతుడి నామజపము, భగవంతుడి గురించి వినేది, ఈ భాగవత ధర్మంని అనుష్ఠానం చేయాలని భక్త ప్రహ్లాదులు చెప్తారు. కౌమారం ఆచరేత్ ప్రాజ్ఞో ధర్మాం భాగవతానిహ దుర్లభం మానుషం జన్మ. ఈ మనుజ జన్మం దొరికింది అంటే ఇది అంత సులభంగా దొరకదు. ఇది ఎన్నో లక్ష సంవత్సరాలు మళ్ళీ మాకు దొరికింది. ఇది దానికోసము అధ్రువం దుర్లభం మానుషం జన్మ తదపి అధ్రువం అర్థదం. ఇది కూడా ఒక దినము ఇంకొక 50 సంవత్సరాలు, ఒక 1000 సంవత్సరాలు ఇది లేదు మనకు మళ్ళీ ఇదే అవుతే అర్థదం. దీన్ని మేము అర్థంగా చేసుకోవాలి అంటే భగవంతుని స్మరణ చేసి భక్తి చేసి భగవద్ధామకి మేము వెళ్ళాలి. మేము మళ్ళీ భగవంతుడు చెప్పేది ఓ పార్థ, మనస్సును ఎల్ల వేళలా నా స్మరణ ముందో నియుక్తము చేసి ఏమాత్రం మార్గము తప్పక నన్నే దేవదేవునిగా ధ్యానము చేసేది వాడు నన్ను తప్పక చేరగలడు. సో ఇక్కడ ఇంకొక స్టోరీ మేము వినేది భాగవతంలో అజామిల అనేది వాళ్ళు పుట్టినప్పుడు ఒక బ్రాహ్మణ కులంలో పుట్టారు. అయితే కాల సమయంలో వాళ్ళు ఒక వేశ్య సంబంధము ఇచ్చి వాళ్ళు అంత పాపి అయిపోతారు అంటే, అంత పతనం అవుతుంది అంటే వాళ్ళ పెండ్లే భార్యను వదిలేస్తారు, వాళ్ళ అంత ఈ ఎల్డర్ పేరెంట్స్ని వదిలేస్తారు. వాళ్ళు మళ్ళీ ఈ వేశ్య సంబంధంలో అంత పాపకార్యాలు, మాంసభక్షణ, అక్రమబద్ధ స్త్రీ సంభోగము, జూజు, మద్యము అన్ని సేవించేస్తా, దొంగతన, ఏమేమి హింస చేసేది వేరే వాళ్ళకి చేయరాదు అంటామో అదే చేస్తుంటారు అజామిల. సో అజామిల ఈ రీతి మొదలుగా వాళ్ళు బ్రాహ్మణులుగా ఉన్నారు. అయితే ఈ రీతి చూసి ఒక వేశ్య వాళ్ళని కామం వాళ్ళ ప్రచోదనమయ్యి నాకు వాళ్ళు కావాలి అని వాళ్ళ సంబంధంలో వాళ్ళు అన్ని ఇదిని వాళ్ళదేమి ఒక ఆచారాలు ఉంటాయండి, అంత ధర్మ ఆచారాలు అంతా వాళ్ళు పోగొడతారు. పోగొట్టి మీరు చూసేది అంతిమంగా ఇక్కడ వాళ్ళు మరణ సమయం వచ్చినప్పుడు ఇది చూస్తూ ఉన్నారు. ఈ దృశ్యం మీరు చెప్తారు. ఈ మరణం వచ్చే ముందు వాళ్ళు ఒక 86 years ఉన్నప్పుడు వాళ్ళకి ఒక బిడ్డకి జన్మిస్తారంట. ఆ పుత్రుడి పేరు నారాయణ అని పెడతారు. పుత్రుడు ఆ చిన్న బిడ్డ పాప నారాయణ. సో నారాయణ అని వాళ్ళు పిలుస్తా
వాళ్ళు మళ్ళీ భగవంతుని నామాన్ని తీస్తూ ఉంటారు. చెప్తారు దానికే వెనకాలి మనకి ఇరిలో మా మా పేరులో దేవుడి పేరు పెడతా ఉంటారు. ఎలా అంటే దేవుడి పేరు పెట్టడానికి అంత శక్తి ఉంది. దేవుడిని స్మరించుకోగా మనకి ఒక అవకాశం దొరుకుతుంది. సో ఈ రీతిగా అజామిలుడు వాళ్ళ పుత్రుడిని ఉద్దేశిస్తున్నాడు. అయితే అంత్య సమయం వచ్చినప్పుడు, మరణ సమయం వచ్చినప్పుడు మీరు చూసేది ఇక్కడ మొదల్లో ఒక యమదూతలు వస్తారు చూడండి. వాళ్ళ వాళ్ళ తల చూడండి, వాళ్ళ ఇది ఏంది వాళ్ళ షేప్ చెప్తారు. వీళ్ళు యమరాజుల సేవకులు, యమదూతలు. వీళ్ళు మనకి మరణ సమయంలో వస్తారు, మనకి యమరాజు దగ్గర తీసుకొని పోయేదానికి. ఈ రీతికి యమరాజు దగ్గర వచ్చినప్పుడు యమరాజు సారీ అజామిలుడి దగ్గర వచ్చినప్పుడు అజామిలుడు ఆ భయం అవుతుంది. అంటే వాళ్ళు పెద్ద పాపం చేశారు. ఇంత వాళ్ళ తల్లిదండ్రిని వదిలేశారు, భార్యను వదిలేశారు, మళ్ళీ వేషే సంబంధంలో అన్ని పుత్రులు వచ్చారు, బిడ్డలు వచ్చారు. వాళ్ళకి అధర్మ కార్యాల్లో వాళ్ళు కర్మం చేస్తా వాళ్ళని పోషించారు. వాళ్ళకి ఇంకా నాకు ఖండితంగా నాకు ఈ నరకవాసమే అని వాళ్ళకి తెలుసు ఈరోజు ఇప్పుడు. సో వాళ్ళు ఆ ఒక భయంలా వాళ్ళ పుత్రుడిని పిలుస్తారంట. మీకు ఏం వ్యామోహం వస్తుంది, వ్యామోహం ఉందో దాన్ని మేము తెలుస్తాము. ఇప్పుడు మన కష్టం వచ్చినప్పుడు అమ్మా అంటాము, ఇంకొకటి అంటాం మేము. ఆ రీతి అజామిలుడు ఆ సమయంలో మరణ సమయంలో వాళ్ళ పుత్రుడిని నారాయణ అని పిలుస్తారంట. యాక్చువల్లీ వాడు పిలిచింది వాళ్ళ పుత్రుడికి. అయితే వాడు పిలిచే ఒక అసహాయ స్థితిలా చెప్తారో వాడు భగవంతుడు నారాయణ కూడా స్మరించారంట. ఓ నా పుత్రుడు ఏం చేస్తారు, నా భగవానుడైన నారాయణుడు నేను మర్చిపోయాను, వాడు భక్తుడై ఉన్నాను ఒక సమయంలో, ఈ రోజు నేను ఇంత పాపి అయిపోయాను, వాళ్ళు నాకు రక్షణ చేస్తే అని కొద్ది ఆలోచన అంతే అంట. మీరు అక్కడ చూస్తారు నారాయణ దూతులు వచ్చారు ఇక్కడ. నారాయణ దూతులు వచ్చి వాళ్ళు ఈ యమదూతులకి స్టాప్ చేశారు. మీరు నిల్పండి, మీరేం చేస్తున్నారు, మీకు అధికారం లేదు ఈ అజామిలుడి పైన అని. మళ్ళీ వాళ్ళ రెండు మధ్య ఒక ధర్మ సంవాదం అవుతుంది. ఆ సంవాదం కొనకి విష్ణుదూతులు చెప్పేది ఏ రీతిగా ఒక మెడిసిన్ అనేది, ఔషధి అనేది ఉండేది, అది మాకు తెలుసో తెలీదో దాని ఎఫెక్ట్ ఉంది. అదే రీతిగా భగవంతుని నామము మనకి చెప్పేది మేము అభ్యసం చేసేది తెలియకనో తెలుసో మేము చెప్తేనో దాని ఎఫెక్ట్ ఉంటుంది. ఆ రీతిగా వీడు అన్ని పాపాల నుంచి వీడు ముక్తులు అయ్యి అన్నాడు, మీకు వీడిపైన అధికారం లే, వీడు పాపి కాదు అని చెప్పి వాళ్ళని అక్కడి నుంచి తరిమేస్తారు. యమదూతలు వాళ్ళు ఏమి చేసే కాదు వాడు. సో యమదూతలు మళ్ళీ యమరాజు దగ్గర పోయి చెప్తారు. అది కూడా భాగవతంలో మీరు వినొచ్చు. ఎవరు మేమనుకున్నామో మీరే ఒక జడ్జి అని, మీరే అంతా ఈ కర్మము పాపకర్మం అంతా నిర్ణయించేవాళ్ళు, మీకిన పైన ఎవరు ఉన్నారా అని వాళ్ళు ప్రశ్న వేస్తారు. అప్పుడు యమరాజులకి చాలా ఆనందం అవుతుంది. ఎలాంటే వీళ్ళు నా యమదూతలో విష్ణుదూతలు చూశారు కదా, ఆ గొప్ప భక్తులను చూశారు కదా అని వాళ్ళకి కూడా యమరాజులకి సంతోషం అవుతుంది. యమరాజుడు చాలా పెద్ద మహాత్ములు, వాళ్ళు మహాజనులు, వాళ్ళు కూడా భక్తులే వాళ్ళు. సో ఎనీవే ఈ సంవాదం అయినాక ఇద్దరు కూడా ఇక్కడ ఈ విష్ణుదూతలు మళ్ళీ యమదూతలు అదృశ్యులైపోతారు. తర్వాత అజామిలు ఆలోచిస్తారు, ఎవరు ఈ వచ్చింది ఈ దివ్య పురుషులు నన్ను రక్షించారు కదా అని ఆలోచన చేస్తా వాళ్ళు చేసిన సంవాదం, ధర్మ సంవాదాన్ని స్మరించుతా వాళ్ళకి పశ్చాత్తాపం అవుతుంది. నేను ఏ రీతిగా ఒక ఒక అంత బ్రాహ్మణ కుటుంబంలో పుట్టి అంత ధర్మ ఆచరణ చేస్తున్నాను, అయితే ఈ అంత పాపి అయిపోయాను కదా అని వాళ్ళకి మళ్ళీ నేను భగవంతుని భక్తి చేయాలి అని వాళ్ళు ఆ వేశ్య వాళ్ళు వీళ్ళు వదిలేసి ఇక్కడ చూడండి హరిద్వార్కి వస్తారు. వాళ్ళు హరిద్వార్కి వచ్చి హరిద్వార్లో మళ్ళీ వాళ్ళు ఎన్నో సంవత్సరాలు భక్తి చేసి వాళ్ళు మళ్ళీ మరణం పొందేటప్పుడు ఇదే విష్ణుదూతలు ఎవరు వచ్చి వాళ్ళకి రక్షించుంటారు, వాళ్ళు వచ్చి వైకుంఠ విమానంలో వాళ్ళకి వైకుంఠధామకి తీసుకొని పోతారు. సో అంత్య సమయంలో మేము హరే కృష్ణ అని మేము చెప్పామంటే, భగవంతుని స్మరణ చేసామంటే మేము ఖండితంగా భగవద్ధామంకి పోతాము. దాంట్లో యోగ సందేహం కూడా లేదు. సో భగవంతుడు ఏ రీతిగా వాడిని ధ్యానించాలని చెప్పేది, వాడు భగవంతుడు నియమించువాడును, తనను సూక్ష్మమైన వాడును, సమస్తమును పోషించువాడును, భౌతిక భావనలకు పరమైన వాడును, అచింత్యుడును, రూపసహితుడును రూపసహితుడు అంటే భగవంతుని రూపం ఉంది, ఆగు పరమ పురుషుని సర్వజ్ఞిగు మరియు ప్రాచీనునిగును ప్రతి ఒక్కరు ధ్యానం చేయవలను. సూర్యుని వలె తేజ సంపన్నుడును మరియు దివ్యుడును అతడు భౌతిక ప్రకృతికే అతీతుడు. ఈ రీతిగా భగవంతుడు స్మరణ చేసేది, వాడు ఆధ్యాత్మిక గుణాలని స్మరించేసేది, వాడు లీలని స్మరించేసేది. సో బ్రహ్మడు, శివ అందరూ కూడా ఎప్పుడు కూడా భగవంతుని ధ్యానం చేస్తుంటారు. వాళ్ళు పెద్ద దేవతలు. అయితే కూడా వాళ్ళు కూడా బ్రహ్మదేవులు ఎప్పుడు
జపమణి పెట్టి హరే కృష్ణ వాళ్ళు జపం చేస్తారు. శివ కూడా వాళ్ళు శ్రీరామ్ రామ రామ అని చెప్తుంటారు అని మేము శాస్త్రం నుంచి వింటాం. సో భగవంతుడు చెప్పేది, ఈ మాం ఉపేత్య పునర్జన్మ దుఃఖాలయం అశాశ్వతం నాప్నువంతి మహాత్మాన సంసిద్ధిం పరమాం గతః. సో ఈ రీతిగా భగవంతుడిని మేము మరణ సమయంలో స్మరించితే మేము భగవద్ధామంకి పోతున్నాము. పోయిన తర్వాత మళ్ళీ ఈ జగత్కి మేము తిరిగి రాము, మేము వచ్చలేము మళ్ళీ. భక్తి యోగులైన మహాత్ములు నేను పొందిన పిమ్మట సంపూర్ణతమును బడసిన వారు గుటమే చే దుఃఖాలయమైన ఈ అనిత్య జగమునకు ఎన్నడను తిరిగి రారు. సో ఈ లోకము దుఃఖాలయం. ఈ రోజు మనకి దుఃఖాలయం అనే దానికి ఇప్పుడు అందరికీ తెలుసు. కరోనా ఎంత కేసెస్ వస్తూ ఉంది, ఎన్ని మందికి ఇది సఫర్ అవుతా ఉన్నాం. సో ఇది మనకు తెలుసు ఎంత దుఃఖాలయం అని. సో భగవద్ధామం పోయినాక ఈ మళ్ళీ ఈ దుఃఖాలయానికి మేము తిరిగి వచ్చలేము. ఆ బ్రహ్మ భువనాల్లోక పునరావర్తినో అర్జున మాముపేత్యతు కౌంతేయ పునర్జన్మన విద్యతే. భౌతిక జగమినందలి అత్యున్నత లోకము మొదలుకొని అధమ లోకము వరకు గల సర్వలోకములు జన్మ మృత్యు భరితమైన దుఃఖ ప్రవేశం. కానీ ఓ కౌంతేయ, ఆ లోకమును చేరిన వాడు తిరిగి జన్మమునందుడు. భగవంతుడు ఒక ముఖ్యమైన విషయం చెప్తా ఉండేది. భగవంతుడు విషయం చెప్తా, ఈ జగత్తులా ఎన్ని లోకాలు చూస్తాం మేము. ఈ జగత్తులా మేము ఉండేది భూలోకంలా. మన పైన భువర్లోక, స్వర్గలోక, 7 లోకాలు మన పైన ఉంది. మన కింద 6 లోకాలు ఉన్నాయి. అతల వితల తలాతల ఇట్లా 6 లోకాలు ఉన్నాయి. టొట్టు 14 లోకాలు ఉన్నాయి. సో ఆ చిత్రం నేను మళ్ళీ చూపిస్తాను, నీకు వస్తుంది ఇక్కడ. సో అన్ని లోకాలను కూడా ఒక జననం అనేది ఉంది, ఒక మరణం అనేది ఉంది, ఒక వ్యాధి అనేది ఉంది, ఒక ముసలితనం అనేది ఉంది, రోగం. దీని నుంచి ఎవరు కూడా ముక్తరు కాదు. మేము ఇక్కడ భూలోకంలో మేము మనుషులు ఉన్నాము, దేవతా లోకంలో దేవతలు ఉన్నారు, బ్రహ్మలోకం టాప్ మోస్ట్ ప్లానెట్ బ్రహ్మడు ఉన్నారు, మన కింద దానవులు, ఎంతో సర్పాలు అంతా ఉన్నారు. ఆ లోకం పోతేనో గంధర్వులు, యక్షలు, రాక్షసులు, చారణ, సిద్ధులు, ఎన్నెన్నో వెరైటీ ఆఫ్ మనుషులు అంతా మేము వింటాం. అయితే ಯಾವ లోకానికి పోతేనో అక్కడ పునరపి జననం, పునరపి మరణం ఉండొచ్చు. ఈ భూలోకంలో మేము ఒక 100 సంవత్సరం మేము బతకొచ్చు. ఇక బ్రహ్మలోకంలో వాళ్ళ లైఫ్ ఏం చెప్తారు, వాళ్ళ ఒక రోజు 8.6 బిలియన్ ఇయర్స్ అని చెప్తారు. దానికి క్యాల్కులేషన్ ఉంది, దానికి 8.6 బిలియన్ ఇయర్స్ వాళ్ళు ఒక రోజు. ఈ రీతిగా వాళ్ళు 100 ఇయర్స్ వాళ్ళు బతుకుతారంట. ఈ దేవతా లోకంలో వాళ్ళ ఒక రోజు మన 1 ఇయర్ అంట, ఒక సంవత్సరం అంట. ఆ రీతిగా వాళ్ళు 10,000 ఇయర్స్ బతుకుతారంట. ఇది మనం చూస్తే చాలా పెద్ద సమయము. అమరమేమో వాళ్ళు అనిపిస్తుంది. సముద్రమంతంలోని వాళ్ళు అమృతం తీసుకున్నాక మేము అనిపిస్తుంది వాళ్ళు అమరులు అయ్యారంటే దానికి ఒక సమయం ఉంది. మనకిన్నా చాలా పెద్ద జీవాయుతం అయితే కూడా వాళ్ళకి ఒక మృత్యు అనేది ఉంది. ఈ మృత్యు అనేది ఒక శాపము. ఈ జగత్లో ఆత్మకి మృత్యు అనేది లేదు. అయితే ఇది ఒక శాపము. ప్రతి ఒక్కరు ఈ మృత్యుని అనుభవించాలి. ఇది మళ్ళీ జన్మం తీసి 0 నుంచి స్టార్ట్ చేయాలి. ఇది ఒక నియమం. ఇది అయితే ఈ నియమము, ఈ బంధం నుంచి అవతల వచ్చేది భగవద్ధామంకి ప్రవేశం చేసే ద్వారా మేము ఈ చక్రం నుంచి ముక్తి అవుతాము. భగవంతుడు దానికి చెప్తున్నారు, ఈ ఏనేని లోకాలు ఉన్నాయి, బ్రహ్మలోకం నుంచి కింద పాతాళ తనక ఉంది, అక్కడ ఈ జనన మృత్యు చక్రం ఉంది. అది అశాశ్వతమైన స్థితి అని చెప్తున్నారు మనకి. అక్కడ పోయేవాళ్ళు మళ్ళీ వస్తున్నారు అని చెప్తున్నారు ఇక్కడ. అయితే నా ధామానికి పోయారు ఎవరైనా, వాళ్ళు మళ్ళీ ఇక వాపస్ రారు అని మేము వెనకాల శ్లోకంలో చూసాం. మాముపేత్య పునర్జన్మ దుఃఖాలయం అశాశ్వతం నాప్నువంతి మహాత్మాన సంసిద్ధిం పరమాం గతః. సో మళ్ళీ ఏ లోకం పోతేనో బ్రహ్మలోకం నుంచి మేము చూసేవుగా కింద పాతాళ తనక మళ్ళీ మేము వాపస్ వస్తాం. మేము చూడండి ఇక్కడ పాతాళ అంటే ఇక్కడ నరక లోకాలు చూపిస్తున్నారు. నరక లోకాలు కూడా ఉన్నాయి. అది ఈ బ్రహ్మ సమయము ఒక రోజు, ఒక గంట, ఒక నిమిషము, ఒక సెకండ్ క్యాల్కులేషన్ ఇచ్చారు. ఇది ఉంది, వేదాల్లో ఉంది ఈ క్యాల్కులేషన్. భగవంతుడు తిరిగా మళ్ళీ చెప్పేది, నా ధామము ఈ దేవతా లోకం నుంచి విభిన్నమైనది అని చెప్తారు.
పరస్తస్మాత్ భావో అన్యో వ్యక్తో అవ్యక్తాత్ సనాతన. మేమేమి కళ్ళ చూస్తున్నాం, వాట్ వేర్ ఏబుల్ టు సీ. మేము ఏమి చూస్తలేదు, అవ్యక్తంగా ఉండేది. దాని రెండుకి అతీతంగా వ్యక్తో అవ్యక్తాత్ సనాతన నావుగా దివ్యధామం ఉంది. ఈ విష్ణులోక, మళ్ళీ నేను చెప్పేది వైకుంఠ లోకం, గోలోకం అంటే ఆ ధామము నిత్యమైన జగత్. భగవంతుడు చెప్తున్నారు అక్కడ పోయినాక ఎవరు కూడా మళ్ళీ ఇక్కడే రారు అని చెప్తున్నారు. సో మేము అక్కడికి పోవాలి. ఈ వైకుంఠ లోకానికి ఈ వేరే గ్రహాలకి మేము దేవతా లోకం చూస్తామో ఏమి డిఫరెన్స్ అంటే ఆ లోకము శాశ్వతమైనది, వైకుంఠ లోకము, విష్ణు లోకం. వేరేవన్నీ కూడా ఈ భౌతిక బ్రహ్మాండంలో వచ్చేది, మెటీరియల్ వరల్డ్ లో వచ్చేది, అది శాశ్వతమైన లోకాలు కాదు అని మేము అవగాహన చేసుకోవాలి. ఆ చిత్రం నేను పెడతాను, ఆ గోలోక చార్ట్ ఎక్స్ప్లెయిన్ చేస్తాను. దయచేసి మ్యూట్ గా ఉండండి. సాన్వి వాళ్ళు దయచేసి మ్యూట్ గా ఉండండి. చూడండి, ఇది చూపిస్తా ఉన్నారు ఇక్కడ. ఇది చార్ట్ ఏ రీతిగా ఈ లోకాలు అనేది మీకు ఇక్కడ కనిపెడుతుంది. మేము ఉండేది భూలోకం, మీరు ఇక్కడ కింద చూస్తారు భూలోకం. చూడండి, భూర్లోక, మన పైన భువర్లోక, స్వర్లోక, మహర్లోక, జనలోక, తపోలోక, సత్యలోక. సో ఈ భూర్లోకంలో మేము మనుషులు ఉన్నాము. మళ్ళీ భువర్లోకంలో భూత ప్రేతులు ఉన్నారు, స్వర్గలోకంలో దేవతలు ఉన్నారు, మహర్లోకంలో భృగుముని ప్రజాపతిలు ఉన్నారు. మళ్ళీ ఇక్కడ నెక్స్ట్ ఇక్కడ బెటర్ అనిపిస్తుంది. చూడండి, మళ్ళీ జనలోకంలో ప్రజాపతిలు, తపోలోకంలో కుమారులు, బ్రహ్మపుత్రుడు, సత్యలోకంలో బ్రహ్మదేవుడు ఉన్నారు. ఇదంతా పైన లోకాలు. మన కింద అతల లోకంలో దానవులు ఉన్నారు, మాయా దానవ. వితల అనే దాంట్లో శివ కూడా ఉన్నారు అని చెప్తారు. శివుడు ఒక రూపం, 11 రుద్ర రూపాలు ఉన్నాయి, ఒక రూపంలో శివ అక్కడ ఉన్నారు. సుతల బలి మహారాజులు ఉన్నారు. తలాతల మాయాదానం అక్కడ కూడా ఉన్నారు. సారీ, ఇక్కడ అతలల మాయాదానుడు పుత్రుడు ఉండేది బాల అని. తలాతలంలో మాయాదానవుడు ఉన్నారు. మహాతలంలో నాగాలు ఉన్నారు. ఎన్నో ఇక్కడ మేము చూసేది శేషుడతారా, వాళ్ళు కూడా ఎంతో తలలు ఉన్నాయి వాళ్ళకి. రసాతలంలో దైత్యులు, పాతాళంలో మళ్ళీ వాసుకి ఉన్నారు. నరకలోకాలు 28 రీతి నరకలోకాలు ఉన్నాయని మేము భాగవతంలో వింటాం. సో ఇదంతా ఒక స్టోరీ కాదు, ఇదంతా ఒక కల్పన, మైథాలజీ కాదు, ఇవంతా నిజమైన ఫ్యాక్ట్స్. ఈ రీతిగా మనకి యమరాజులు ఉన్నారు, ఏ రీతిగా ఇక్కడ ఒక జడ్జి, ఒక చీఫ్ జస్టిస్ ఉన్నారు, అదే రీతి మేము మరణం తర్వాత వీళ్ళు అధికారులు ఉన్నారు. వీళ్ళు మనకి డిసైడ్ చేస్తారు మళ్ళీ మేము ఇక్కడ ఏం జన్మ పొందుతామో, ఏమి మా కర్మ అనుసారంగా మాకు ఏం దేహం దొరుకుతుంది వాళ్ళు డిసైడ్ చేస్తారు. మళ్ళీ ఒక ధ్రువలోకం అనేది ఇంకొకటి. అక్కడ మన విష్ణు, క్షీరోదక విష్ణు అని మేమేం చెప్తాము, వాళ్ళు అక్కడ ఉన్నారు. ఈ మిల్క్ ఓషన్, క్షీర సముద్రంలో వాళ్ళు ఉన్నారు. వాళ్ళే పరమాత్మ కూడా. సో 3 విష్ణువులు చూస్తారు మీరు ఇక్కడ. క్షీరోదకశాయి విష్ణు, ఇంకొకటి ఇక్కడ గర్భోదకశాయి విష్ణు, ప్రతి ఒక్క బ్రహ్మాండంలోనూ ఉండే విష్ణు రూపము. ఇట్లా ఎన్నో కోటి బ్రహ్మాండాలు ఉన్నాయి. చూడండి ఎన్ని గుళ్ళు చూస్తున్నారు మీరు, ఎన్ని బబల్స్ చూస్తున్నారు. ఇది ప్రతి ఒక్కటి ఒక బ్రహ్మాండం. ఇదే రీతిగా అన్ని మూలము మహావిష్ణు. సో 3 విష్ణువులు, మహావిష్ణు, గర్భోదక విష్ణు, మళ్ళీ క్షీరోదక విష్ణు. ఈ 3 విష్ణు రూపాలు ఉన్నాయి. వాళ్ళు ఒక్కరే అయితేనో ఇన్ని రూపం ధారణ చేసి వాళ్ళని పురుష అవతారం అని చెప్తాం. అయితే వీళ్ళకి, విష్ణుకి మూలము వీళ్ళు ఎక్కడి నుంచి వస్తారు అంటే వైకుంఠ లోక, ఈ గోలోకంలో భగవంతుడి రూపాలు ఉన్నాయి, అక్కడి నుంచి వీళ్ళు వచ్చేది అని ఇక్కడ ఇంకొకటి చూపిస్తున్నారు మీకు. ఇక్కడ చూస్తే మీరు భగవంతుడు అవతారం గురించి ఉంది అని పెట్టాను నేను స్లైడ్ ఆల్రెడీ. మీరు చూడండి, నేను గ్రూప్లో పెట్టాను, దాన్ని కొంచెం పెద్దగా చేసి చూడండి మీరు. ఈ భగవంతుడు శ్రీకృష్ణుడిది ఆది రూపం, కృష్ణస్తు భగవాన్ స్వయం అని భాగవతంలో చెప్పారు. కృష్ణ రూపము అన్ని అవతారాలకి ఇది స్వయం రూపము, ఇది మొదలు రూపం. సాధారణంగా మేము విష్ణు రూపం మూలం అనుకుంటాము, అయితే భాగవతంలో చెప్పారు, బ్రహ్మ సంహితలో చెప్పారు కృష్ణ రూపం మూలము అని. కృష్ణ నారాయణ ఒగ్గరే, వాళ్ళు 2 వ్యక్తి కాదు. అయితే కూడా అక్కడ చెప్పేది కృష్ణ రూపం మూలము అని చెప్తారు, స్వయం రూప. కృష్ణుడి నుంచి బలరాముడు మొదల రూపం వస్తుంది. బలరాముడి నుంచి ఇక్కడ 4 చతుర్వ్యూహ, వసుదేవ, సంకర్షణ, ప్రద్యుమ్న, అనిరుద్ధ 4 రూపాలు ఉన్నాయి. మళ్ళీ వీళ్ళ నుంచి నారాయణ రూపం వచ్చి ఇంకొక 2వ చతుర్వ్యూహ, వాసుదేవ, సంకర్షణ, ప్రద్యుమ్న, అనిరుద్ధ. ఈ వాసుదేవ రూపం నుంచి కేశవ, నారాయణ, మాధవ అని ఎన్నో
ఇంకో వేరే వేరే విష్ణు రూపాలు వస్తాయి, నారాయణ రూపాలు. సంకర్షణ నుంచి గోవింద, విష్ణు, మధుసూన అనే రూపాలు వస్తాయి. ఇట్లా భగవంతుడి అనంత రూపాలు ఉన్నాయి, ఒకటి రెండు కాదు. అదంతా వైకుంఠ లోకంలా, ఆ నిత్య లోకంలా ఉండే రూపాలు. మళ్ళీ ఆ రూపాలు ఈ జగత్కు వచ్చినప్పుడు దాన్ని అవతారం అని మేము తెలుపుతాం. సో మొదలుగా అవతారము ఈ పురుష అవతారం, మహావిష్ణు, గర్భోదక విష్ణు, క్షీరోదక విష్ణు మీరు ఇక్కడ చూస్తున్నారు. 3 అవతారం. ఎన్ని రకరకాలుగా అవతారాలు ఉన్నాయి. లీలావతార, ఈ దశావతారం మేము చెప్తాము, అది లీలావతారాలు. అవి గుణావతార, శక్త్యావేశ అవతార, యుగ అవతార, మన్వంతర అవతార. సో ఎన్ని అవతారాలు ఉన్నాయి ఇదంతా. సో భగవంతుడిని మేము అవగం చేసుకునేది అంటే వాడు ధామము నిత్యము అని అవగం చేసుకోవాలి. సో వాడిని మేము భక్తి చేసే ద్వారా వాడి నిత్య ధామని మేము పొందుతాము. ఈ దేవతలు మేము పూజ చేసే ద్వారా ఆ దేవతల లోకం పోతాము. మళ్ళీ ఆ దేవతలకు కూడా ఒక మరణం తర్వాత మేము కూడా మళ్ళీ భూలోకంకి వెళ్ళి రావాలి. మేము దానికి ఈ డిఫరెన్స్ అవగాహన చేసుకోవాలి. మేము ఇది మనకి మన ఒక జ్ఞానం నుంచి మేము పొందేకి అవగాహన చేసుకునే సాధ్యంలే. ఇది శాస్త్రం నుంచి, వేదాల నుంచి, ఈ ఆచార్యులు చెప్పేది మేము వినాలి. ఈ రోజు ఈ మాదిరిగా మనకు తెలుస్తుంది. సపోజ్ మీ తల్లి ఎవరు అని తెలియాలంటే మీరేం, తల్లి కాదు, మీ తండ్రి ఎవరు అని మీకు తెలియాలంటే మీరేం చేస్తారు? మీరు ఎక్స్పెరిమెంట్ చేసే కాదు, మీరేం చేయాలి? మీరు మీ తల్లికి ఆ ప్రశ్న వేయాలి. మీ తల్లి మీకు చెప్తారో అవును మీ తండ్రి వీళ్ళు అని చెప్తారు. అదే మాదిరి మా భగవాన్ మన తండ్రి ఎవరు, దేవాది దేవుడు ఎవరు అని మీరు తెలుసుకునేదానికి మీరు వేదాలు మన తల్లి, వేదాల నుంచి మనకి తెలుస్తుంది ఎవరు మన తల్లి అని, మన తండ్రి ఎవరు అని. లేకుంటే మేము ఈ జగత్లో ప్రతి ఒక్క మనుషుడికి పోయి మీరు మా తండ్రినా అని మీ ప్రశ్న వేస్తే మీకు కాదది. మీరు తండ్రి ఎవరు అని తెలియాలంటే తల్లికి అడగాలి. అదే రీతిగా మన అన్ని దేవాది దేవుడైనా మన తండ్రినా భగవాను మేము తెలుసుకోవాలి అంటే మన తల్లి వేదాల నుంచి మేము తెలుసుకోవాలి. సో వేదాల్లో మనకి ఈ ఇన్ఫర్మేషన్ ఇచ్చారు. సో ఆ ధామంలా, దివ్య ధామంలా భగవంతుడు ఈ రీతి ఆనందమయ లీలంలా చేస్తున్నాడు. ఈ కృష్ణ రూపంలో, గోలోకంలా, లేకుండా నారాయణ, శ్రీరామ, ఎన్నెన్నో రూపంలో వాడు భక్తుల సంబంధంలో భగవంతుడు లీలలు చేస్తున్నాడు. సో మన జీవన పరిపూర్ణత అంటే అంతిమంగా దేహం వదిలేసే సమయంగా భగవంతుడిని స్మరించాలి. సో ఈ స్మరణ చేసేదానికి చాలా బాగా ప్రార్థన ఇచ్చారు కులశేఖర ఆళ్వారు. వాళ్ళు చెప్తారు, నాకు ఈరోజు నీ సంపూర్ణ ధ్యానం ఉంది, నీ నామం చెప్తున్నాను, నీ గురించి నేను ఆలోచన చేస్తున్నాను. సో ఇప్పుడు నా ఆరోగ్యం బాగుంది. సో ఈరోజే నేను మరణం పొందితే ఉత్తమం. ఏలంటే ముందు నా మరణ సమయం వచ్చినప్పుడు, ముసలోడు అయినప్పుడు నేను అప్పుడు నా దేహము ఎంత ఇదై ఉంది అంటే ప్రాబ్లంగా ఉండొచ్చు అంటే నా గొంతుల కఫవాత పిత్త ఇవంతా కంప్లీట్ నా అబ్స్ట్రక్ట్ చేస్తే నాకు నీ పేరు చెప్పేదానికి, నీకు ధ్యానించేదానికి కష్టమైతుంది అని చెప్తున్నారు. కృష్ణత్వదీయ పద పంకజ పంజరాంతం అద్యైవ మే విశతు మానస రాజహంస ప్రాణ ప్రయాణ సమయే కఫవాత పిత్త కంఠావరోధన విధౌ స్మరణం కుతస్తే. సో దీని తర్వాత ఇంకా లాస్ట్ శ్లోక పెట్టున్నారు. అయితే ఇంకా కొన్ని శ్లోకాలు ఉన్నాయి. ఆ శ్లోకాల్లో ఏం చెప్పారు అంటే, ఏ సమయంలో మీరు ఈ దేహ త్యాగం చేస్తే మీరు ఏ లోకానికి పోతారో. ఒకటి లివింగ్ ద బాడీ ఇన్ లైట్, శుక్ల మార్గ, ఇంకొకటి లివింగ్ ద బాడీ ఇన్ డార్క్ అని 2 విధానం యోగిలో ఫాలో చేస్తారు అని చెప్పారు. ఒకటి ఈ దేవతలు ఉన్నారు, మేము దేహ త్యాగం చేసేటప్పుడు వాళ్ళ అధికారం వాళ్ళ నుంచి మేము మన నెక్స్ట్ దేహం డిసైడ్ అవుతుంది. సో వాళ్ళ యోగిలో దాన్ని తెలిసి ఈ ఉత్తరాయణంలా ఈ రీతిగా కొన్ని మంచి సమయం ఉంది, అప్పుడు వాళ్ళు దేహంని వదిలేస్తే వాళ్ళు భగవంతుడ ఈ బ్రహ్మజ్యోతికి ఒకటవచ్చు అని కూడా వింటామే. బ్రహ్మజ్యోతికి మేము ఒకటయ్యేదానికి ఐక్యమయ్యే సమయాలు ఉన్నాయి అని చెప్తారు. అయితే ఇంకొక సమయాలు ఉన్నాయి. ఆ సమయంలో మేము దేహం వదిలేస్తే మేము చంద్రలోకానికో ఇంకొక స్వర్గలోకానికి పోతాము. మళ్ళీ స్వర్గలోకంలో ఎంతో దీర్ఘ ఆయుష్ మేము చేసి సంవత్సరాలు ఉండి మళ్ళీ వాపస్ వస్తామని చెప్పారు భగవంతుడు. అయితే దాన్ని చెప్పిన తర్వాత భగవంతుడు చెప్తారు, ఈ భక్తులైన వాళ్ళు దే డోంట్ హ్యావ్ టు బాదర్ అబౌట్ ಯಾವ టైంలో వాళ్ళు దేహత్యాగం చేస్తారు. వాళ్ళు సదా భగవంతుడు స్మరణ చేస్తూ ఉంటే ఆ రెస్పాన్సిబిలిటీ మన్ని ఈ ధామం నుంచి తీసుకొని పోయేదానికి భగవంతుడే తీసుకుంటాడు అని భగవంతుడు అర్జునుడికి చెప్పేది. తస్మాత్ సర్వేషు కాలేష్ను, ఎప్పుడు నా స్మరణ చేస్తా, నా భక్తుడవు, నేను ఆ జవాబాదారీ తీసుకుంటాను నిన్ని భగవద్ధామానికి నిన్ని చేర్పించడానికి అని భగవంతుడు చెప్తారు. దీని తర్వాత లాస్ట్ శ్లోక
ఇక్కడ మీరు చూసేది భగవంతుడు చెప్తుండేది ఈ మేము భక్తి చేసే ద్వారా భగవంతుని నామం చెప్పే ద్వారా మేము వేరే ఏమేమి మార్గాలు ఉండొచ్చు. వేరే ఏమేమి మార్గాలు అంటే వేదాల్లో చెప్పారు. వేద వేదేషు యజ్ఞేషు తపస్సు దానాలు ఇవంతా హరే కృష్ణ. సాయి చరణ్ గారు కొంచెం దయచేసి మ్యూట్ గా ఉండండి, అందరికి డిస్టర్బ్ అవుతుంది. ఓకే, సో ఏం చెప్పారంటే ఈ భక్తి ద్వారా మేము భగవంతుల అనుగ్రహం పొందినప్పుడు వేరే మార్గాల నుంచి మనకి దొరికే లాభాలు పుణ్యాలు ఫలము ఆ ఫలాలు భక్తి నుంచి దొరుకుతుంది. ఆ శ్లోకంలో చెప్పేది వేదాలించి వేద అధ్యయనం లేకుండా యజ్ఞ హోమం చేసేదాని నుంచి, దేవతా పూజం చేసేదాని నుంచి, దాన ధర్మాలు చేసేదాని నుంచి, యోగాభ్యాసం చేసేదాని నుంచి అన్ని మీకు పుణ్య ఫలాలు ఏం దొరుకుతుంది, ఈ భగవంతుడి భక్తి నుంచి అన్ని కూడా దొరుకుతుంది. మేము సపరేట్గా మేము భక్తి చేస్తున్నాము, మహామంత్రం చేస్తున్నాము, మేము అది కూడా చేస్తాము, ఆ ధ్యానం కూడా కొన్ని సమయం చేస్తాము, కొన్ని దేవతా పూజ కొన్ని సమయం చేస్తాము, వేదాధ్యయనం కొన్ని సమయం చేస్తాము, అగత్యంలే. భగవంతుడు ఈ 8వ అధ్యాయం లాస్ట్ ఒకలా స్పష్టంగా చెప్పాడు, అన్ని పుణ్య ఫలాలు మీకు దొరుకుతుంది. ఏ రీతిగా సపోజ్ మీరు మీకు ఒక 1 కోటి రూపాయలు దొరికింది అంటే ఆ 1 కోటి రూపాయల 100 రూపీస్ ఉంది, 50 రూపీస్ ఉంది, 1 lakh రూపీస్ ఉంది, 10 lakh రూపీస్ ఉంది. సో 1 కోటిలా అంతా చేరింది. సో అది యూనివర్సల్ సెట్. ఆ రీతిగా భక్తి అని మేము భగవంతుడు అనుగ్రహం పొందితే అన్ని కూడా మనకు దొరుకుతుంది. వీళ్ళు బిల్వమంగళ ఠాకూర్ చెప్తారు, భక్తి దొరికినప్పుడు నాకు ముక్తి ముకులితాంజలి సేవతే అస్మా, ముక్తి దేవి కూడా ముక్తి ఇచ్చే ఒక దేవతలు ఉన్నారు, వాళ్ళు కూడా నాకే నమస్కారం చేస్తా వాళ్ళు వెయిట్ చేస్తున్నారు. ధర్మ అర్థ కామగతయ సమయ ప్రతీక్ష, వాళ్ళు వెయిట్ చేస్తున్నారంట ఈ భక్తులకి నీకు ఏం కావాలి, ఏమి కోరికని ఇవ్వచ్చు అని. భక్తులకి ఏమి వద్దు, వాళ్ళు ఏం కోరికలే. నధనం నజనం నా సుందరీం కవితాం వా జగదీశ కామయే మమ జన్మనీశ్వరే భవతాత్ భక్తి రహితుకితై స్వయి. నిజమైన భక్తులు వాళ్ళు ఏమి కోరికలు అడగలే, అయితే కూడా భగవంతుడు అన్ని కూడా వాళ్ళకి ఇస్తారు. సో భక్తి అనేది అంత ఉత్తమమైన కార్యము, ఉన్నతమైన కార్యము. సో ఇంకొకటి మన వీళ్ళు భక్తులు చాలా బాగా ఎగ్జాంపుల్ ఇస్తారు. మీరు ఒక పని చేస్తుంటే, ఒక ఇన్ఫోసిస్లో పని చేస్తుంటే కొన్నప్పుడు ఇంకొక కంపెనీ, కాంపిటేటర్ కంపెనీ మీకు జాబ్ ఇవ్వచ్చు, టీసీఎస్ మీకు జాబ్ మీకు ఇస్తామని. అప్పుడు మీరు అడుగుతారు, నాకు ఇన్ఫోసిస్ వాళ్ళు నాకు 2 లక్షలు ఇస్తా ఉన్నారు చెప్తారు. వాళ్ళు చెప్తారు 2 లక్షలు కాదు 4 లక్షలు ఇస్తాను చెప్తారు. లేదు మాకు ఇన్ఫోసిస్ వాళ్ళు పెద్ద బంగలో ఇచ్చారు చెప్తాం, మీకు దానికిన్నా పెద్ద బంగలో ప్రైమ్ సిటీలో ఇస్తాము చెప్తారు. లేదు మనకి ఒక కారు ఇచ్చారు, ఒక పాత కారు, మేము కొత్త కారు మీకు బెంజ్ ఇస్తామని చెప్తాం. అంటే మీకు వాళ్ళు కావాలి అంటే మీకు ఏమి ఇచ్చేకి వాళ్ళు రెడీ ఉన్నారు. సో అదే రీతిగా మీరు భక్తి పొందుతారు, భగవంతుని అనుగ్రహం పొందుతారు అంటే ఈ అన్ని వేరేది ఏమేమి మీరు వేద అధ్యయనము, యజ్ఞ హోమాలు, దేవత ఆరాధనము, దానము, యోగము, ఏమి మీరు ఒక 1000 విధాలు చెప్తారో అన్ని ఫలాలు కూడా మీకు ప్రాప్తి అవుతుంది అని భగవంతుడు చెప్తారు మనకి. సో ఈరోజు అధ్యాయం అయింది. సో ఇంకొక వీడియో ఏమైనా చూపిస్తానా, నేను ఆలోచన చేస్తా ఉంటే చూస్తాను ఏమైనా ఉంటే. కొంచెం ఇంగ్లీష్లో ఉండాలి.